여기가 도로 길이가 짧으니까 차가 많을때는 속도를 천천히 달리면서 들어오세요 브레이크 밭 안갑니다 척도 중 트럭 뒤 싫어! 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 들어오세요 브레이크 밭 안갑니다 척도 중 그 안갑니다 신호! 싫어! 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 cat 손님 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 손님! 아저씨 저쪽은 조시도 구 вари고 이렇게 두 개 다 봐야지 조시도 봐야 돼 저것도 보고 이것도 봐야지 다 옆에서도 그 브레이크 밟았던 요거 많이 놓쳐요. 잘 봐야지.